여러분들 좋아요랑 구독 눌러주세요. 레고띠 유튜브 친구들 나마스테 반갑습니다. 안녕하세요. 나바유하 남구입니다. 제가 이제 영상 상당히 피곤합니다 지금. 오늘 제가 이제 오늘의 영상 일단 오늘 영상 뭐냐, 오랜만에 올리죠. 그때 이제 집 리뷰, 제가 이제 그동안 레고팔 리뷰, 지갑 리뷰, 집 리뷰, 이게 이제 집 리뷰가 또 생각보다 조회수가 잘 나왔더라고요. 저희 집에 대해서 그렇게 관심이 많았는지 조회수가 또 8천이 넘어가가지고 또 만도 다 돼가는데, 어쨌든 오늘의 리뷰는 조금 이제 그동안 조금 말도 안 되는 것들 많이 했어요. 레고팔 리뷰, 지갑 리뷰, 집 리뷰, 별별거 했는데, 오늘은 한 번쯤은 또 제대로 된 물건을 또 해야 되지 않나. 하지만 제대로 된 물건을 리뷰를 하되, 우리의 또 남구 이 컨텐츠 제목 뭡니까? 그렇죠. 남구의 약간 위험한 리뷰. 약간 또 예를 들어서 뭐 요런 숟가락을 리뷰를 하더라도, 남들은 이제 이 숟가락 이 이제 먹는 부분이 잘 떠먹을 수 있는지 그립감을 보든지 뭐 이렇게 하지만 저는 또 다르게 해석하거든요. 내 얼굴이 잘 비춰지는지, 맞방을 때렸을 때 차이지는지 뭐 이런. 야, 어쨌든 이런 방식으로 저는 좀 사람들이 좀 잘 안 보는 그런 측면으로 저한테 접근하는데, 어쨌든 뭐 오늘은 좀 많이 서론을 깁니다. 오늘은 조금 진지하다기보다는 제대로 된 물건을 가지고 왔습니다. 일단 리뷰하기 전에 장갑을 끼겠습니다. 이 강석희 씨가 초심을 잃었어요. 원래 장갑 끼워주는데 이렇게 옆에서 침 넣어가지고 구경하고 있어요. 말아먹으려면. 자, 오늘의 남구의 약간 위험한 리뷰, 개봉기입니다. 과연 무엇일까요? 두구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 . 제 이제 여러분들 진 영상에서 보신 분들 아실 겁니다. 남구에 제가 쓰고 있는 키보드가 현재 이거거든요. 이제 거꾸로 뒤집혔는데, 현재 제가 쓰고 있는 키보드의 제품명은 제닉스 타이탄 마크 7이라는 제닉스사의 청축 키보드를 쓰고 있습니다. 청축이에요. 자, 이렇게 빼시면 청축이죠. 청축인데, 중요한 건 이제 청축이 이제 제가 이제 사실 이제 키보드를 너무 제가 방송 도중에 제가 분노 조절장애가 조금 있는지 샷건을 많이 쳤어요, 여러분. 그러다 보니까 이 숫자 7버튼이랑 요거 요쪽에 보면 샷건을 치는 부분이 항상 요쪽이거든요. 요쪽에 보면 이제 땀 표시가 있거든요. 제가 이제 채팅창을 쓰다가 아니면 땀을 친다거나 아니면 땀 표시는 엔터 키가 잘 안 눌러져요. 보통 이제 롤을 할 때는 엔터를 치고 채팅창 열고 써야 되는데, 채팅창 열는지 안 열는지 모르고 엔터 치고 막 쓰다가 롤을 시작하자마자 힐 전면을 먼저 쓰고 시작한다는 그런 열받는 상황이 매번 일어나가지고 짜증이 난 도중에 제가 이제 키보드를 결국 바꾸기로 결심을 했어요. 그래서 몇 달 전부터 다시 보았던 키보드가 있어가지고 어떤 키보드를 살까 하다가 이제 여러 가지 무작정 그냥 좋은 키보드 검색해가지고 사람들이 추천해주는 거 쓰고 이렇게 하면 조금 제가 봤을 때는 제대로 된 구매를 못할 것 같다는 느낌이 들어가지고, 사실 뭐 여러 가지 커뮤니티 사이트를 봤어요. 뭐 DC 인사이드에 기계식 키보드 갤러리도 있고, 그리고 이제 펜코 사이트나 여러 가지 커뮤니티나 이게 정보를 좀 봤어요. 네이버 카페에서. 그 중에 좀 많은 분들이 추천해 주는 게 이제 유튜브에서도 봤고, 그리고 이제 여러 가지 추천해 주는 게 레이저사의 블랙 위도우 얼티메이트, 일명 페이커 키보드로 유명하더라고요. 페이커 롤 프로게이머블리 페이커 선수가 쓰는 키보드로 유명하고, 그 다음에 이제 덱 해슘, 그 다음에 앱코의 무접점 키보드, 뭐 제닉스의 스톰 체이서 등등 있었고, 그리고 이제 키보드의 끝판왕이라고 불리는 회사가 있더라고요. 바로 허세어, 아니죠, 커세어라고 불리는, 일명 커세어인데 허세어 가격 이제 키보드가 좋긴 좋지만 너무 비싸기 때문에 허세어라는 약간 안 좋은 별명이 붙은 커세어사의 키보드가 많이들 키보드 끝판왕이라 하더라고. 그 중에서도 K95가 이제 플래티넘인가? 그게 이제
패축이라고 해가지고 그게 완전 끝판왕이더라고. 보니까 뭐 와 화기장창하던데, 근데 옆에 매크로가 달린 게 좀 불편해가지고 사실 그게 가격이 28만 원이더라고. 근데 사실 28만 원이면 웬만한 나이키 운동화급이거든요. 조단도 아니고 그건 좀 아닌 것 같아가지고, 그래서 좀 찾아보다가 진정한 끝판왕이 그건데, 이제 그래도 좀 이제 보급화가 많이 되어 있는 커세어 키보드 중에서 가장 끝판왕이고 가장 평가가 좋은 키보드가 있다고 해서 그거를 처음에 그거랑 사실 레이저사의 블랙 위도우 얼티메이트랑 같이 고민을 했어요. 제가 또 페이커 선수 팬이어가지고 고민을 하다가 레이저사의 블랙 위도우도 이쁘더라고, 초록색이. 그러다가 이제 커세어가 그래도 키보드 하면 커세어다 해가지고 결국 오늘의 리뷰는 남은 거예요. 약간 위험한 리뷰. 바로 전자기기 키보드 커세어 K70 룩스 적축을 지금부터 리뷰하도록 하겠죠. 거꾸로 잡았네요. 죄송합니다. 자, K70 룩스 커세어사의 K70 룩스 적축입니다. 여기 보시면 레드 적혀있죠. 적축입니다. 적축을 리뷰하도록 하겠습니다. 사실 이제 그래서 조금 전에 이제 얘기를 하다 말은 게, 이제 커뮤니티 사이트 보니까 키알모드 특징 제닉스 청축슴, 저 그 한마디 보고 순간 좀 울컥했어요. 제가 제닉스사에 좀 청축을 쓰고 있거든요. 제닉스 타이탄의 마크 7이라는 제품을 청축 쓰고 있기 때문에 사실 저는 키보드를 잘 몰라요. 뭐 키보드 전자기기에 대해서 크게 관심도 없고, 사실 저는 신발에 제일 관심이 많기 때문에, 신발, 축구 이런 거에 관심이 많기 때문에 잘 몰라요. 그래서 청축이 타건감이 좋아. 지금 제 키보드가 이거거든요. 근데 청축 타건감을 좀 보여드리자면, 좋잖아요. 깔끔하죠. 타건감이 좋아가지고 저는 이런 타건감이 마음에 들어요. 또 청축이 많이 보급화가 돼 있어. 근데 이제 단점이 이제 많이 시끄러워가지고 멀컴하기 안 좋다 이런 얘기 나오는데, 저는 멀컴할 이유가 없거든요, 굳이. 자, 어쨌든 얘기가 길어졌습니다. 이제는 제대로 가겠습니다. 자, 오늘 어차피 주인공이 얘입니다. 주인공 이 새끼가 아니에요. 씨발 새끼. 이 새끼 이제 처박아 놓고 비상용 키보드로 냅두고 이제 오늘부터 읽었습니다. 커세어 K70 룩스 적축을 지금부터 리뷰하도록 하겠습니다. 칼 어쨌어요? 아까 전에 사람이 달았나요? 영상 길이가 좀 길 것 같은데 좋겠네요. 빨리빨리 이건 편집자가 잘 줄여주겠죠. 자, 박싱 언박싱입니다. 이 전문용어는 언박싱이라고 하죠. 박싱을 하도록 하겠습니다. 박싱 까도록 하겠습니다. 뒤에는 샬라 적겠어요. 영어, 러시아어, 중국어, 일본어, 한국어. 지랄났네요. 부드러운 감촉의 탄착시 손목보호대. USB에서 풀기, 쓸데없는 소리 읽는 거는 바로 제끼입니다. 바로 제끼고요. 이딴 거 앞에서 볼 필요 있어요? 까야죠. 일단 까고 봅시다. 조심스럽게. 깔끔하잖아요. 불만이세요? 거의. 박싱은 이렇게 되어 있네요. 깔끔하게 되어 있네요. 자, 뭐가 많네요. 뭐가 존나 많네요. 뭐가 존나 많은데, 일단은 제품에 뭐가 들어있냐? 당연히 일단 키보드가 들어있습니다. 살짝 만져봤는데 벌써 조금 쫀득쫀득해요. 솔직히 뭐 거의 뭐 후라보는 껌 수준인데 쫀득쫀득해요 지금. 키보드가 들어있고요. 그리고 이제 키보드 받침대. 보통 이런 거는 저는 뭘로 쓰냐? 어릴 때 이제 제가 이제 초등학교 때는 키보드를 사잖아요. DT3 이런 거 많이 썼는데, 키보드 받침대 같은 거 있잖아요. 하면 이제 빼가지고 책상 밑 서랍에다 몰래 숨겨놔요. 그리고 혼자 이제 스타워즈나 이제 검객으로 빙의를 한 그런 시간이 있어요. 혼자 심심할 때. 그래가지고 살짝 꺼내가지고
나는 지금 검객이다. 또는 나는 지금 스타워즈 다스 베이더다. 빙의를 한 다음에 자 그리고 여분의 키보드가 좀 있네요. 아 이거는 이제 주로 이제 여기 뭐지 거기에 쓰는 거네. 여기 Q 그리고 자주 쓰는 여기 특히 게임할 때 자주 쓰는 이 키보드 이 배열에 자판이 써있는 이거 바꿔야 되겠다. 이거 자판 바꾸면 되겠네요. 이 바꾸는 거고요. 그리고 여러분들이 물건을 사면 절대 때려주고도 안 보고 바로 서랍 또는 쓰레기통에 바로 꼬린 시킨다는 그 유명한 사용 설명서 들어있고요. 혹시나 모르니까 보는 척을 할게요. 잡았습니다. 일단은 키보드가 왔으니까 남은 거 약간 위험한 리뷰는 다른 리뷰랑 좀 특이합니다. 사실 이제 일반인들 기준에서는 이제 뭐 사건을 보여주고 연병을 하지만 저는 또 저랑 동업을 하고 우리 동업 정신인 유튜버들을 위해서 샷건감부터 보도록 하겠습니다. 나쁘지 않은데요? 시프트가 벌써 들어갔는데 됐네. 자 다시 한 번 더 샷건감 한 번만 더 보도록 하겠습니다. 나쁘지 않은데 손목도 그렇게 아프지 않고 그래서 샷건을 여러분들 이제 게임을 하시다 보면 왜 이렇게 샷건을 안 하냐면 일반인들도 샷건 많이 칩니다. 집구석에서 야수를 한다든가 아니면 내가 가렌을 뽑았는데 상대가 티모를 뽑았다든가 아니면 뭐 오버워치를 하고 있는데 상대 둠피스트가 자꾸 나오자마자 죽여버린다거나 이런 경우가 생겼을 때 샷건을 뚱뚱뚱뚱 땅땅 많이 치기 때문에 샷건감도 좀 봐야 돼요. 남고 약간 위험한 리뷰. 자, 커세어 K70은 샷건감도 괜찮다. 여러분들 보통 이제 리뷰를 보시면 키보드 리뷰 보시면 타건감을 많이 봅니다. 이런 거 너무 많이 봤어요. 자, 타건감 보시고 싶으신 분들 이 영상 나가시고 타건감 검색하세요. K70 타건 치시면 나오니까 됐고요. 저는 샷건감부터 보도록 해요. 샷건감 보도록 아주 좋습니다. 합격입니다. 합격. 자, 저는 샷건을 많이 치기 때문에 샷건과 합격입니다. 자 이제 나머지 영상 좀 보도록 하겠습니다. 자 여기 보시면 이제 이게 메인에 자 커세어라고 이제 브랜드 메인 적혀 있고요. 여기 쓸데없는 기능, 밝기 조절, 뭐 잠금, 그다음에 특이한 게 이게 볼륨 조절이 있어요. 볼륨 조절. 이걸로 볼륨 조절을 한다고 하는데 저는 볼륨 조절 이걸로 안 할 것 같아요. 여기 또 이제 뭐 동영상을 뭐 빠르게 정지하고 뭐 이런 것도 있는 것 같은데 저는 이런 거 안 쓰고요. 저는 오로지 뭐만 쓰냐? QWER만 씁니다. Q 혀채찍, W 잡아먹기, E 방패, R 그렇습니다. 저는 탐켄치 보스이기 때문에 지금 무슨 얘기하는 거죠, 저도? 잘 모르겠는데 일단은 자 그렇다면 이제 타건감 아까 샷건감 다 봤지만 얘도 타건감 봐야죠. 비교를 해볼게요. 자 우선 제가 원래 쓰던 제닉스 타건감 보도록 하겠습니다. 자 그리고 새로 버전 우리 커세어의 적축인지 확인해 볼게요. 적축 맞네요. 적축 맞네요. 빨간 게 뭐예요? 참 이제 흰색 키보드 쓰다가 검은색 키보드 쓰니까 뭔가 고급져 보이잖아요. 아니라고요? 그럼 어떤 건데요? 이제 여자 입장에서 봤을 때 흰색, 검은색 봤을 때 어떤 게 나은 것 같아요? PC방 같아. 원래 그런 느낌이죠. 자, 타건감 보도록 하겠습니다. 다시 볼게요. 옆에서 또 석기 씨는 옆에서 실제로 듣고 여러분들도 마이크로 들으니까 어떤 차이가 있는지 봐야죠. 석기 씨는 어떤지 들어보세요. 자, 청축입니다. 자, 동해물과 백두산이 마르고 닳도록 쳤고요. 자, 커세어 적축으로 써볼게요. 뭔가 둔탁하다. 오, 근데 솔직히 야 잠깐만요.
아, 이게 너무 잘 쳐지는데? 아니, 이게, 잠깐만요. 서걱서걱해요. 죄송합니다. 네, 정신 차릴게요. 어쨌든 이 청축은 살짝 눌러보면 단발력이 그렇게 안 심해. 그러니까 뭔가 툭툭툭툭툭툭 치는 느낌이고, 뭐야 이거? 이거는 격축은 어떤 느낌이냐면 약간 뭐라 해야 되지? 인절미를 누르는 느낌? 인절미 있죠 여러분들, 인절미. 인절미 떡을 살짝 그 인절미 떡을 누르는 느낌이야. 이렇게 얘기하면 아 그러면 저 키보드는 누르면 푹 들어가나? 이렇게 생각할 수 있는데 그게 아니라 그만큼 쫀득쫀득해요. 너무 쫀득쫀득해. 진짜 뭐 쫀득쫀득한데 이거는 쫀득쫀득한 게 아니라 뭔가 이렇게 이런 툭툭툭툭 치는 느낌이고, 이거는 우리 어릴 때 차를 있죠. 차를 싹 뭉쳐놓고 거기다가 쑥쑥 손가락으로 쑥쑥 넣는 느낌이야. 너무 쫀득쫀득해요. 확실히 다르죠. 예, 확실히 다른 것 같아요. 일단 여러 가지 검사해봤는데 저는 이런 말씀, 아직 제가 이게 솔직히 말해서 이제 왔거든요. 방금 한 거 방금 바로 뜯은 거예요. 써봐야 할 것 같아요. 솔직히 아직은 모르겠어요. 이게 제가 워낙 타건감에 좋던 청축을 쓰다가 갑자기 이런 조금 격축이 또 그러니까 소음도 적네. 소음도 적고 솔직히 말하면 타건감은 이게 더 좋아요. 청축이. 솔직히 말하면 이거는 객관적으로 제 주관적인 의견인데 확실히 타건감 이제 칠 때 그 소리나 느낌은 청축이 천배가 천배가 아니고 훨씬 나아요. 딱 봐도 뭔가 이거는 뭔가 치는 느낌이야. 근데 이거는 진짜 뭔가 그런 느낌이야. 사무적인 일을 하는 느낌? 이거는 게임 키보드로 유명하다고? 저는 이 게임 키보드보다 오히려 사무직 일을 하시는 분들이 괜찮을 것 같아요. 소음도 되게 적어요. 굳이 이렇게 치지 않는 이상 굳이 게임용 말고 사무용으로 써도 충분히 무방하다라는 생각도 드네요. 그리고 이제 뒤에를 좀 보시면, 이제 뒤에를 좀 봐드릴게요. 뒤에 보시면 이제 키보드 세우는 부분 있죠. 이게 보통 여기밖에 없거든요. 근데 이거는 여기도 있어. 여기도 있는 거. 보통 이런 거보다 근데 이렇게 하는 게 낫겠죠. 자, 이게 기계를 좀 함부로 좀 대하는 경향이 있어요. 조심스러운 거안 받아요. 이런 키보드 보면 두드리고 싶네. 근데 원래는 기계는 이렇게 거치게 다뤄줘야 그게 또 제대로 된 기계 아닙니까? 맞다 아닙니까? 확실히 뭐 여러 가지 기능이 있는 이 소리도
나중에 써보면 될 것 같고, 일단 뭐 제가 좀 걱정했던 부분은 뭐냐면 이게 커세어가 제가 알기로는 한국 회사가 아닌 걸로 알고 있어요. 아닌 걸로. 네, 그래서 이게 한글 각인이 안 될 줄 알았는데 이제 왔는데 다행히 한글 각인이 돼 있더라고. 안 돼 있으면 나는 이제 좋겠다 싶었거든. 근데 여기 적혀있네. 키보드 레이어 한국어 코트. 아, 다행입니다. 다행이네. 근데 지금 쳐봤는데 느낌이 근데 타자는 존나 잘 칠 것 같아. 이 청축이 제가 이제 청축 많이 써봐서 이제 아까도 말씀드렸다시피 타건감은 청축이 더 좋다고 했는데 솔직히 말하면 이게 타건감 청축이 더 좋은데 오히려 5타는 이게 더 좋을 것 같아요. 자판은 확실히 뭔가 5타 없이 잘 쳐져 느낌이. 저는 청축 치다가 5타 진짜 많이 나거든요. 가끔씩. 그냥 저는 뭐 5타를 치지는 않지만 5타는 아씨 하고 또 치고 있다가 아씨 이런데 이거는 진짜 지금 쳐봤는데 5타 거의 없는 것 같아. 제가 진짜 제 자판 제대로 치고 있는 것 같아. 너무 잘 쳐질 것 같아. 그래서 이거 제가 봤을 때는 게임용으로만 생각하시는 분들이 있는데 이 게임이 물론 여기도 적혀 있어요. 예, 커세어 게이밍이라고. 근데 솔직히 말하면 이거 사무용으로 써도 무방할 것 같아요, 여러분들이. 예, 사무용으로 써도 진짜 무방할 것 같다는 생각도 들거든요. 예. 그리고 이제 여기 보시면 여기 뭐가 있죠? 1, 2, 3, 4. 이게 뭐죠? 강추까지는 모르겠는데 저는 개인적으로 추천합니다. 나쁘지 않다고 생각해요. 확실히 이게 이제 커세어인지 허세어인지 많은 분들이 얘기가 많아요. 확실히 호불호가 조금 갈리 있기는 해. 근데 대체적으로 키보드의 끝판왕 하면 거의 다 이제 커세어를 얘기 많이 하거든요. 이제 가격 때문에 허세어라고 하는데 허세라는 것도 여러분들 허세라는 것도 가격값을 못해야 허세거든. 근데 이거 충분히 가격값이에요. 충분히 가격값 한다고 생각해요. 그러니까 허세어가 아니라 진짜 갓세어다. 저는 그렇게 생각합니다. 갓세어. 이 커세어 돼 있는데 CO를 빼고 GOD를 넣어갖고 갓세어! 네, 정말 이거 남구 위험해요. 별일 참 별일이 다 있죠. 여러분들 이게 또 이 사시면 이런 여러분들 자주 쓰는 게임할 때 QWER ASDF 그 자판이 들어있거든요. 이걸로 가득 껴도 충분히 간지도 나고 이쁠 것 같아요. 예, 저는 그래서 이제 이걸 이제 써보려고 합니다, 여러분들. 자, 여러분들 키보드 고민하시는 분들 이거 자판 끼울 수 있나? 뒤에 어떻게 끼우는 거지? 많은 분들 어떻게 끼우는 거지? 야, 이 손목 받칠 때 좋네. 야, 이 담배 제어리 못 되겠다. 검은색이라서. 참 자판책이 좋네, 진짜. 게임할 때는 존나 불편. 게임할 때도 편한데? 손목 다 받쳐. 확실히 좋네요. 일단은 뭐 저는 이건 안 쓰겠습니다. 왜냐면 게임할 때 불편할 것 같아요. 뭐야, 어떻게 배는 거야? 자, 일단 오늘의 남구의 약간 위험한 리뷰 키보드를 오늘은 리뷰를 해봤는데요. 다음 시간에는 여러분들이 남구가 좀 특이한 거 이런 거 좀 리뷰했으면 좋겠다 하시는 거 있으면 여러분들이 댓글로 좀 남겨주시면 그 중에서 제가 좀 신선한 게 있다면 또 여러분들 위해서 재미나게 리뷰해 드리도록 하겠습니다. 남구의 약간 위험한 리뷰 커세어냐 허세어냐 논란 종결 커세어 K70 룩스 접축 키보드 리뷰 오늘은 여기서 마치도록 하겠습니다. 여러분들 키보드 많이 고민하시는 분들 갓세어
우리 커세어 K70 룩스 적축 청축 갈축 요즘 갈축 얘기도 많더라고. 갈축도 좋다고 하더라고요. 근데 전 갈축은 안 써봐서 잘 모르겠고 뭐 갈축 절축 적축이 제일 좋다고 하니까 특히 K70은 적축이 제일 좋대요. 이 키보드마다 이 어떤 키보드는 청축이 좋고 있는 게 있거든요. 특히 제닉스는 청축이 유명하거든요. 그런 게 있으니까 여러분들 많이들 고민하셔가지고 구매를 하셔가지고 잘 이용하시기 바랍니다. 그럼 전 이만 가겠습니다. 여러분들 남바이